สบายดีพี่น้อง วันนี้มาพ้อกันคือเก่า ลักหนูคือเก่าพี่น้อง กับลัก 15 อันนี่แหละ กับลักอันนี้ มุงเดือน เหยื่อขี้ไต้คือเก่าแหละพี่น้อง นี่ ไม้ก็สิเป็นนี่แหละ ข้างหลังนี่ เพราะว่าสิใส่หม่องเดียวเด้อนะนี่ เบิด 15 อันเด้อ ใส่มั่ว แบบใส่ซุ่ม มันเป็นไฮ่นา ไฮ่นาด่างเขา สิใส่ซุ่มว่างๆๆๆ กันเด้อ เบิด 15 อันเด้อพี่น้อง หม่องเดียวเด้อ ไป เดี๋ยวไปเบิ่งว่าสิเป็นจั่งใด เก็บแต่แผ้วเขาพู้น เต็มที่เด้อ ไป ไม้นี่ ไม้นี่สิเคยมาใส่พี่น้อง คลิปก่อนนี่ไม้นี่แหละ มาใส่ไม้นี่แหละพี่น้อง งานตัวใหญ่นี่ ของแดด หลังแรก หลังแรก หมานเด้อ ว่างมันแถวนี้แหละ ว่างมันเบิดดอก เอา เบิ่งห้อย เบิ่งขี้มันใหม่ๆ หนึ่งพี่น้อง อู้ ตัวบ่ใหญ่ หักสิว่างไว้นี่แหละ เดี๋ยวสิว่างไว้นี่ เดี๋ยวสิว่างมัน เอา ว่าใกล้ๆ กันเลย ใส่บ่อนเดียวเลย โอ้ เอา อันนี้เป็นฮำ เป็นฮำกับอะไร ข้าวเปลือก ไม้เมีย ไม้เมีย เอา แล้ว อันนี้สิใส่เป็นเหยื่อมัน นี่ นี่ มันหยังไง มันเทศบ่ เพิ่นเอิ้นมันหยัง เอา วางแบบซุ่มๆ เลยเด้อ เอา เจอเขาเสกอีก เป็นจะได้ เอา เดี๋ยวสำนึก เบิ่งนี่นกกินหรืออิหยัง หอย บ่แม่นตินก อู้ ขี้ใหม่ๆ เด้อ ป๊าด ขี้ใหม่ๆ เด้อ ขี้ใหม่ๆ เด้อ โอ้ นี่ โอ้ มาจะได้ เอ้า ใส่นี่บ่ โอ้ มีไหมเด้อ โอ้ อยู่ไหน ฮะ เดี๋ยวว่าสิมาใส่หม่องเก่า นี่ หม่องนี่เคยได้ ไปได้แล้วนี่ เอามา ถือว่ามาสับไม้เก่า นี่ นะ โอ้ นี่แต่ขี้มัน โอ้ เอ้า เดี๋ยวสิใส่นี่แหละ หม่องเก่านี่ ใส่หม่องเก่า เอ้า สิเป็นจะได้ หม่องเก่าเลยก็ได้ โอ้ เป็นเหยื่อขี้ไต้ตัวนี้ จุดที่ใดว่าหอม โอ้ หอม หอมคักเด้อขี้ไต้ อ่ะ น้ำยาปรับผ้านุ่มคือเก่า 2 บาท จัดจ้าด อ้าว สิมีโตคือเก่าบ่ มัดไว้ โอ้ ยางหอมเด้อ เอา ใส่มันแหน่ ไก่แหน่ ข้าวอ้อยแหน่ เอา บ่ไหลมันดุไป นะ เอา ฝาดันคิ้ว ฝาดันคิ้วร่องเดียวสิใส่ไว้นี่ จะได้ นี่ แปลงทางดีๆ เอา เอา ใส่มานี่ นี่ เดี๋ยว ขี้ไต้นี่ย่างหอม ขี้ไต้ โอ้ พ่อหนูเข้าหรอก เอา ข้าวอ้อยใส่เข้าไปอีก ใส่มันได้หลายเดี๋ยวไปจะได้ ใส่บ่อนเดียวเด้อ เฮ็ดเอา เป็นจะได้ สิหมู่สิจามื้ออื่นเช้า กลางคืนบ่ได้มายามดอก กลางคืนบ่ยามจักเทื่อ เอา เอา พี่น้อง เดี๋ยวบ่กี่ดังแล้วนะ โอ้ ใส่มาจนเมื่อย เอา จะได้ เอ้ย หลังสิเป็นหลังสุดท้ายนะพี่น้อง เอ้า จะได้กระถาดูต้องการดูเช้าพี่น้อง มีหางบ่ โอ้ โอ้ อ้ย หมานน่ะเด้หลังนี่ ลัด หมานบ่ มาลัดแล้ว โอ้ เอา หลังเป็นหลังสุดท้าย จะได้กะถ่ามาลุ้นนำกันมื้ออื่นเช้าพี่น้อง ว่าสิมีโตหรือบ่ แต่อยู่หางจักหางสองหางก็เอาแหละพี่น้อง บ่หวังหลายดอก ได้หลายก็ดีคือกัน บ่ได้ไปยาก เอา จะได้กะถ่ามื้ออื่นเช้าพี่น้อง ดังไฟผิงกันพี่น้อง หนาวหลายเช้า ยังหนาวเลย คุณก็จะไป แล้ว 6 โมงแล้วยังบ่ทันแจ้งอยู่ ยังมืดอยู่ โอ้ เอา อากาศเย็นเป็นเย็น ยังหนาวเลย 6 โมงแล้วยังบ่ทันแจ้ง โอ้ โอ้ อุ่นแล้ว ส่ำนี้อะ เดี๋ยวคอยขี่รถไปพอดี ไปฮอดพุ้นพอดี แจ้งพอดี เห็นพอดี เห็น คอยขี่รถไปใกล้เติบอยู่ครับ เดี๋ยวคอยขี่รถไป อ๋อ กว่าสิมาฮอดพี่น้อง ทางก็มีแต่หญ้า เอา เดี๋ยวไปลุ้นกันเลย พอเห็นอยู่ดอกส่ำนี่ เบิ่งสองหลังนี่ก่อน ใส่ใกล้ๆกันเลย นี่ เป็นจะได้ จึ๊บ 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 เอ้า โอ้ มันเฮ็ดไปได้ โอ้ มันกวาดถมเลย ฮะ มันถมกับหลัก โอ้ มีโต มีโต โอ้ นี่มีโต โอ้ มีโตอยู่เด้อ น่ะ เห็นบ่เนาะ นี่ แปะ แต้มแรก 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 เอ้า เดี๋ยวขอเก็บกัน หลังแรกก็โลนล่ะ มันหมานเด้อ บ่ว่าติสิหมานแต่หลังแรก เฮ้อ หมาน มันหมาน หลังนี้เด้ หลังนี้เป็นจั่งใด โอ้ โอ้ย โต แนมจนบ่เห็นโต แนมจนบ่เห็นโต ฮะ ป้อมโตใหญ่ โอ้ อ้าว แต้มที่สอง ถือว่ารับแต้มเหมือนกันล่ะ ส่ำนี่ สองหลัง สองหลังสองตัว เอา เบิ่ง มีแต่หมาย โอ้ ขาวกากสาก 10 กว่าหลังนี่ ไฮ่นาไฮ่เดียวนี่ โอ้ แน่นอน หลักซุ่มๆ เลย มั่วๆ หลักมั่วๆ ไฮ่นาไฮ่เดียว ประมาณ 10 กว่าหลัง เอ้า จะได้ หาหม่องใส่ยากหลาย สิเป็นจะได้ ใส่แบบมั่วๆ หลังนี้จะได้ นั่น แบบมั่วๆ เอ้า แต้มที่สาม อ่ะ เดี๋ยวขอจัดการพี่น้อง นี่ แต้มที่สาม ไป ตัวบ่ใหญ่ พอดีกรอบๆ ส่ำนี่ อู้ จุดแปนนี่เหรอ เอ้า สามหลังสามแต้ม สามหลังสามแต้มเด้อพี่น้อง แต่ว่าตัวบ่ใหญ่ อู้ มีแต่แผ้ว โอ้ เต็มไฮ่นาเลย ฮะ ไอ้บอกหาหลักยากหลาย เอ้า หลังนี้ดิ โอ้ หลังนี้มันเฮ็ดจั่งใดนี่ โอ้ เอ้า เหยื่อไปใส โอ้ หลังปีนท้องเลย โอ้ เหยื่อไปใสเด้ เอาเหยื่อไปกินเฉย โอ้ เราเก่งเด้อ หลังที่สี่ถือว่าพลาด แต่ว่ามันเฮ็ดกับหลักหงายท้องเลย แต่ว่าต้องมีโตหลังที่สี่ก็ได้ หลังนี้เด้ เอ้า หลังที่ห้า กูดรูด กูดรูดเลย อ่ะ หลังที่ห้าก็ยังหมาน โอ้ ได้ประตูบ่ใหญ่พี่น้อง ดูดิ กรอบๆ เอ้า ห้าหลัง ห้าหลังพลาดไปสี่ หนทางยังอีกยาวไกล โอ้ ถือว่าคักเด้อ หลักแบบซุ่มๆ นี่ไม้นี่เป็นไม้แต่ก่อน คลิปก่อนนี่มาใส่หน่อยหนึ่ง ใส่สามสี่หลัง อันนี้มาใส่ 10 กว่าหลังบาด เป็นจะได้ อันนี้ยามมาละห้าหลัง ได้สี่ พลาดหนึ่ง แต่ว่าตัวพลาดมันก็มีหนูอยู่ มีหนูว่าอันนี้อยู่ อ่ะ นั่น แต่ว่าตัวบ่ใหญ่ อ่ะ แล้ว แล้ว อ่ะ หมาน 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 เสานี่ หลังนี้เด้ อ้าว หลังนี้ก็โลดนี่แหละพี่น้อง แต่ว่าตัวบ่ใหญ่ ตัวบ่ใหญ่ เออ ลูกหลานเหลนมัน เอ้า เอาคือเก่าละ ไปลอกหนังตากแดด ยามมาห้าหกหลัง ถือว่าพลาดหลังเดียวพี่น้อง โอ้ พลาดหลังที่สี่ ฮะ โตน้อยก็นับแต้มนะพี่น้อง โตคือกันเนาะพี่น้องเนาะ เออ แจ๋วเลยมานี่ ตัวนี้เด้ โอ้ หลังนี่ หลังนี่เงียบจิ๊บว่ะ โอ้ บ่มักบ่อยู่ในป่าหกๆ มันมักทุ่งนาละ เห็นบ่ นี่ นี่ อู้ ป่าหกๆ ว่าบ่ถืก เอ้า ขาดมาสอง ขาดมาสองแล้ว จะได้หลังไง หลังนี่จะได้ โอ้ หลังนี่ก็เงียบ อ่ะ หลังนี่เป็นมัด เงียบเด้อ แต่ว่ามาเคลียร์เขา สงสัยหนูน้อยบ่ โอ้ มันบ่ลัดนะว่าสลักมันเข้าดึก โอ้ เดี๋ยวไปแกะใหม่เด้อ เริ่มพลาดมาแล้ว เริ่มพลาดมาหลังสองหลังแล้ว เอ้ย หักห้อยแตกทีบอยู่ หนูน้อยมั้ง น้ำมีเด้ เอ้า อยู่ใส่ โอ้ บ่ได้ใส่บ่ ครับ โอ้ นี่ สิได้ สิได้ โอ้ย มีแต่หนูน้อยๆ นี่ แนมจะบ่เห็น เอ้า เดี๋ยวเขาเก็บก่อน เจอแต่ตัวน้อยๆ โอ้ย ตัวใหญ่ไปใส่เบิด ตัวนี้เป็นกับ อันนี้ ปลาดัน ลั่นอยู่แต่ว่าบ่เห็นตัว นี่ โอ้ นี่ บ่เห็นตัว ฮะ โอ้ย ตัวใหญ่ๆ ไปใส่เบิด ตัวนี้เด้ จะได้ เอ้า คือมันเป็นจังซี่ โอ้ เรา มันหนุ่ยปุ๋ยเด้ ฮะ เอ้า เหลืออีกสามสี่ดัง บ่เห็นตัวหางใหญ่ๆ เด้ หางน้อยๆ อื้อ ตัวนี้ ตัวนี้ก็เงียบจิ๊บ อ่ะ เหลืออีกสามหลัง เออ ได้ สามหลัง สามหลัง หลังนี้เงียบ ตัวใหญ่ๆ มันไปใส่เบิด ตัวนี้จะได้ อ่ะ ตัวนั้นก็เงียบ หลังสุดท้าย จะได้ หลังนี้เป็นจะได้ ฮู้ โดนบักทองขาว นี่ หลังสุดท้ายเจอบักทองขาว เนาะ เบิ่งว่าสิได้จักแต้ม เช้านี้ โอ้ย สิได้จักแต้ม ทองขาว มีแต่ตัวน้อยๆ เอ้ย บ่ผ่านน่ะเด้ ตัวนี้คือแน่ อ่ะ เอ้ย ตัวน้อยๆ นี่ เบิดละ ตัวน้อยๆ น้อยๆ อีกตัว สอง สี่ ห้า หก เจ็ด เจ็ดตัว แต่ว่าพวกนี้มีแต่ตัวน้อยๆ ตัวนี้ไข่แน่ เอ้า ถือว่าผ่านอยู่ดอก ซ้ำนี่ รับหมูมั่ว ตัวนี้ดอกหนัง ตากแดด เอ้า แจ๋วพี่น้อง แจ๋ว